హాయ్ ఫ్రెండ్స్, నా పేరు రత్నంరాజు. మీరు చూస్తున్నారు జస్ట్ ఫర్ యూ. ఫ్రెండ్స్, ఈరోజు ఈ వీడియో ఏంటిదంటే మన పేరుతో మొబైల్ రింగ్టోన్ ఎలా క్రియేట్ చేసుకోవాలనే దానిపైన వీడియో చూద్దాం. ఇది అంత కష్టమైన పని అయితే కాదు. జస్ట్ ఓన్లీ మనం ఏదైనా బ్రౌజర్ ఓపెన్ చేయండి. నేను క్రోమ్ ఓపెన్ చేస్తున్నా. బ్రౌజర్ ఓపెన్ చేసి మీ పేరు టైప్ చేయండి. ఎగ్జాంపుల్ ప్రభాస్ అని తీసుకుందాం. మీ నేమ్ ఇచ్చేసిన తర్వాత పక్కన నేమ్ రింగ్టోన్ అని సెర్చ్ చేయండి. ఇప్పుడు సెర్చ్ చేయండి. సెర్చ్ చేసిన తర్వాత మీకు కనిపిస్తుంది ఇక్కడ FDMR అని, దానిపైన క్లిక్ చేయండి. సెకండ్ ఏదైనా మీరు ఫస్ట్ ఏదైనా మంచిగా ఉంటుంది, క్లిక్ చేయండి. ఫ్రెండ్స్, ఇక్కడ ఇవన్నీ రింగ్ టోన్స్. ఫ్రెండ్స్, ప్రభాస్ యువర్ బాస్ ఇస్ కాలింగ్ అనో, ప్రభాస్ ప్లీజ్ అటెండ్ ద కాల్ అనో, మీకు నచ్చింది ఏదైతే నచ్చిందో దానిపై సేవ్ చేసుకోండి. రింగ్ టోన్ అనేది డౌన్లోడ్ అవుతుంది. ఫ్రెండ్స్, ఇక్కడ చాలా ఉన్నాయి కదా, మీకు ఏది నచ్చితే ప్రభాస్ అప్ప కాల్ అయ్యే అర్జెంట్ కాల్ అనో, మీకు ఏది నచ్చితే తీసుకోండి. ప్రభాస్ సమ్వన్ ఇస్ కాలింగ్ యూ అనో. మనం ఇప్పుడు తీసుకున్నాం కదా ఫ్రెండ్స్, ఒకసారి చూద్దాం ఎలా వస్తుందో వాయిస్. Prabhas, please attend the call. ప్రభాస్ అనే కదా ఫ్రెండ్స్, మీకు మీ పేరుతో మీ పక్కన నేమ్ రింగ్ టోన్ అని సెర్చ్ చేయండి. సెర్చ్ చేయగానే మీకు సెర్చ్ లిస్ట్లో ఫస్ట్ అయినా తీసుకోండి, లేకపోతే సెకండ్ అయినా తీసుకోండి. జస్ట్ ఇంతే ఫ్రెండ్స్, మీ నేమ్తో మీ రింగ్ టోన్ అనేది చేసుకోవచ్చు. ఫ్రెండ్స్, మీకు ఈ వీడియో కానీ నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. ఫ్రెండ్స్, సబ్స్క్రైబ్ చేయడం వల్ల నా లేటెస్ట్ అప్డేట్స్ అన్నీ మీరు మెయిల్ ద్వారా పొందవచ్చు. థ్యాంక్ యూ ఫ్రెండ్స్.